হায় রে হায়, কিতা করলাম? বাপ হারাইলাম, মা হারাইলাম, বইনাইন ভাইয়াইন হারাইলাম, দেশো থইয়া আইলাম অউ লন্ডনর আশায়, হ্যাঁ? ফুড়িরে বিয়া করিয়া কন্ট্রাক্ট আইনা ফুড়িয়ে এখন আমারে রাস্তা। কিতা করতাম আর কই যাইতাম, এখন তো কেউরে তুকাইয়াও পাইরাম না। গাঁওরও নাই কেউ। কয় নানি বিলে, কথায় আছে নানি, বেশি খাইতে গেলে কম খাওয়া যায় না। দেখছি এখন কিতা করতাম। সারা দিন ঘুমাস আর রাতে 2-2.5 ঘন্টা কাম কইরা, ঠিক আছে, আরো আরামে কিতা করতে হয়, তোর লাগি তো আমি সকাল থাকি বারাইছি, আইয়া তোরে পাইলাম ঘুমো। ট্যাক্সির কাম তো রে ভাই হলো। তোমারে কইছি লেসন লো, লেসন লো। ও, দোয়া করিস, আগে থিওরিটা দিলাই। ই কে ভাই, ই কে কেন বউত? ই কে ভাই? হানিফ ভাই, আসসালামু আলাইকুম ভাই। হানিফ ভাই? ওই। ই কিতা? তোমার ই কি অবস্থা ভাই? আর কইস না রে ভাই, এখন কইলে তুমরা হুনবায় নি, কেউ তো হুনে না আমার কথা, খালি মাতাইও যায় কি রে ভাই। তোমার ই অবস্থা কিতা? চেহারা ছবির অবস্থা নাই লাগে। হালাকো পড়ি গেছেন ভাই সাহেব। কিতা অবস্থা ভাই? ভাই রে ভাই, কিতা অইছে আমি তুমরারে কই। অউ যে নে জাগা জমিন বন্ধক দিয়া সারা সিলেট পাগল অই গেছলা এই সময়, আইটিএসর ফুড়িনরে বিয়া করিয়া। এই সময় আব্বায়ও কইলা, "এ ফুত, কত ঘুরাইবারে ধরিয়া রে বাবা।" আমি না করছি, আইতাম না, আইতাম না, বুঝছো নি? এর বাদে আব্বায় বুঝাইয়া, ভাইয়াইন্তে বইনাইন্তে বুঝাইলা, "লন্ডন যাও, লন্ডন গেলে কত সুখ।" হ্যাঁ? 30 লাখ টেকা রে ভাই, জাগা বন্ধক দিয়া রে ভাই। 30 লাখ টেকা, টেকা কেনে দিয়া। ভাই সাহেব, তোমারে তো আমি ফোন করিয়া কইছিলাম, তুমি আমার ফোন করছিলা, ভুলি গেছো নি, এই সময় তো কইছিলাম, বলে, "ভাই সাহেব, লন্ডনে পরিস্থিতি আর, ভালা না।" আর দুঃখর কথা আর তুলিস না রে ভাই। দুঃখর কথা আর তুলিস না। তুই তো কইছস ঠিক আছে। ইটা তো বিশ্বাস করো না রে 30 ভাই। লাখ টেকা দিয়া আইলাম, ফুড়িরে টিকেট টুকেট দিয়াও দেশো আনলাম। ঘর মানে তাই কিতা করছে? 24 ঘন্টা কাম করিয়া ঘরো ভাড়া দিরাম। বুঝছস নি কথাটা? এখন ভাড়া দিয়া, এখন কথায় কথায় ও খালি কয়, "হে, তুমি বেশি মাতিও না, তুমি কাম করো, রুটি আনো, জুয়া আনো, তা বাজার আনো, ইটা তোমার সকল দায়িত্ব।" তো এখন আপনি সব টেকা দিয়া আইলা এতে? টেকা তো আমি সকলটিও দিয়া আইছি বে। এখন সমস্যা অইলো তাই তো পাওয়ারও। আমি হুমকি দামকি দে। আমি ডিপেন্ডেন্ট অইয়া আইছি না নি। এখন খালি হুমকি দামকি দে। কথায় কথায় খালি মা বাপ তুলিয়া মাতে। আর 2 দিন আগে রে ভাই এমন গুসা উঠছে, আরম্ভ করছিলাম সবক। বিলে তুই অতটা মাতস কেনে? হ্যাঁ? আমি না অইলে তুই আইতে পারলে নি? হাছা কথা দেখান। 30 লাখ টেকা তো আমি দিছি। এখন কয়, "এই না, সেই না।" তাই চাচার ঘরো ভাইয়ে ঘরে ফোন করছে, ফোন করছে, চাচার ঘরো ভাইয়ে দিছে বুদ্ধি, বলে, "বার করিয়া দে ঘর থাকি।" বুঝছো নি কথা? এখন বার করিয়া দিছে রে ভাই, থাকলাম ফ্রেন্ড ওগুর জনে খাসা মিয়ার ঘরো, কাইলকু। এখন আইজকু সকালে আমার গেছে মেসেজ আয় ফোনর মাঝে, হোম অফিস থাকি, কয় যেন আমার ভিসা না কিতা বিলে ক্যান্সেল অই গেছে। এখন তারারে আমি ফোন দিলাম, বিলে, "কিতা অইছে?" ইটা কর যেন তোমারে যে ডিপেন্ডেন্টে আনছে, এ কমপ্লেইন দিছে হোম অফিসেও যে তুমি তাইর লগে নাই। এখন তো রে ভাই আমি এক বিপদ। এখন আমার ইকুলো নাই, হিকুলো নাই, আমার কুন্তাও নাই। এখন তো ভাই সাহেবের আর কোনো অবস্থা করে রে ভাই, ইটা করে, বুঝছো নি? তুমরা জানো নি রে ভাই কুন্তা, কুনু অ্যাডভাইস? আমার জানা দুইটা পথ আছে ভাই। কিতা? একটা অইলো গিয়া অত অ্যাসাইলাম মারতায়, আর নাইলে ইউরোপের কোনো দেশে যাইতে হবে লুকাইয়া। তুই তো ভালা জানোস আইন আদালত। কেন তুমি এক সুযোগ ওটাও আছে, তুমি তো বিএমপি করতায় দেশে থাকতে। আচ্ছা। ওটা তো কিছু আছে না নি? হয়। ওগু দিয়া তোমারে ভালা এক সলিসিটর লইয়া এমনি মারি দিবা নি, অ্যাসাইলাম মারি দিবা। অ্যাসাইলাম, আর তুই আরোটা কিতা কইলি? অ্যাসাইলাম মারি নাইলে দিবা। ইউরোপের কোনো দেশে বাঁচতে হইবে, আর তো কোনো পথ নাই ভাই সাহেব। এ রুশু, ইউরোপের কথা কইস না রে ভাই। বাবা, তাইলে লইরা আইতাই বা ও দেশো। তোর লরি টরি বাদ দে। আইছি লন্ডন, অনো থাকমু, অনো ফুরিরে দেখাইয়া দিমু, অনো মরমু। আমি দেশো যাইতাম না, ইউরোপ যাইতাম না, কুনু কানো যাইতাম না। তুমরা আমারে অউ ব্যবস্থা করো, কিলা অউ সলিসিটরর গেছে। টেনশন কইরো না। আচ্ছা ভাই, এক কাম করো, কামিলে লইয়া যাইবো। কালকে তোমারে সকালে আমি লইয়া আইমু সলিসিটরর গেছে। আজকে থাকি যাবে, কামিলে তারও। আজকে থাকি যাবে আমার ঘরো। আচ্ছা, যাই রে ভাই, তুই বড় একটা উপকার করলে আমার। পার্কর মাঝে কত থাকবে আইও। ভাই? ইয়া, তুমরা না অইলে রে ভাই, আমি কিতা করলাম নি? আইও, আইও। হায় রে হায়, মানুষ কত কষ্টে আছে। কিতা করবা রে ভাই, আইও।